ดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเที่ยวเลยแชนแนล มื้อนี้มาเที่ยวโรงเรียนอนุบาลเลย เป็นโรงเรียนเก่าโรงเรียนแก่พี่น้อง โรงเรียนแต่ปู้แต่ปู้ ตำอิดตำกอ 75 ปีแล้ว เพิ่นสิจัดงานผ้าป่า ผ้าป่าเพื่อหาเงินสมทบทุนสร้างอาคารต่อเติมอาคารนะ ต่อเติมอาคารหลังนั้น เดี๋ยวสิพาเข้าไปเบิ่งข้างใน แต่เบิ่งบรรยากาศรอบนอกก่อนครับเนี่ยนะ อู้ ปลายมุมนี้นะ ปลายมุมนี้มีแต่นักเรียนเพิ่นนะ นักเรียนเพิ่นมีตั้งแต่คนเก่งๆ ก็พุ้นนะ สอบได้รางวัล รางวัลนั้นรางวัลนี้ สอบติดโรงเรียนนั้นโรงเรียนนี้พุ้นนะ ยาวอาดลาดครับผม โอ้ สุดยอดนะ โรงเรียนอนุบาลเลย สุดยอด เพิ่นสิมีงานผ้าป่า ข้อยสิพาไปเบิ่งเข้า เบิ่งอาคารข้างในที่เพิ่นสิต่อเติมอาคารเรียนนะ เข้าไปข้างในต่อพี่น้อง เนี่ยพี่น้อง เพิ่นสิต่อเติมอาคารหลังนี้ ก็สิมีห้องดนตรี ห้องสมุด ห้องเรียนพิเศษอะไรทำไมหลายๆ อย่างเนี่ยนะ หลายห้องเนี่ยพี่น้องเนี่ย ห้องนี้เด้อ มื้อโฮมวันที่ 14 มีนาคม มื้อทอดถวายวันที่ 15 มีนาคม ใครจะมาร่วม จะมาร่วม 14 ก็ได้ 15 ก็ได้ ถ้าใครมาร่วมสามารถโอนได้ตามบัญชีนี้เด้อ ตามเลขบัญชีนี้โอนได้ ผู้ได้ทำบุญตั้งแต่ 599 บาทขึ้นไป สามารถลดหย่อนภาษีได้พี่น้อง โอ้ย บุญใหญ่ ใครหลังว่าได้บุญเฮ็ดบุญนำพระสงฆ์องค์เจ้า แล้วก็ได้บุญนำเฮ็ดทานให้โรงเรียนพร้อมพี่น้อง ทานความรู้ ทานโรงเรียน เอาสิได้สนัดเสลียวเกิดสัตว์นะนะ วันที่ 15 เด้อ มื้อทอดนะ วันที่ 14 มื้อโฮม แต่ผู้ใดมาบ่ได้โอนมา ไม่เป็นไรพี่น้องเอ๋ย ตามเลขนี้ครับผม เดี๋ยวไปเบิ่งมุมว่าหลวงพ่อได้มาแน่ ถูกพี่น้อง มีแต่หลวงพ่อเกจิอาจารย์ของชาวโรงพยาบาล โอ้ ชาวจังหวัดเลยก็นี่นะ หลวงพ่อสาลี หลวงพ่อเสลิม หลวงพ่อสวัย พ่อคาน พ่อทวี พระราช พระราชวัดเลยหลงก็มาพี่น้อง เจ้าคณะจังหวัดนั่นนะ อู้ย มีแต่เกจิอาจารย์ระดับต้นๆ ของชาวจังหวัดเลย วันที่ 15 นะ ทอดถวายนะ วันที่ 14 มีนาเป็นวันโฮมพี่น้อง บุญใหญ่ 75 ปีโรงเรียนอนุบาลเลย 75 ปีโรงเรียนอนุบาลเลย เป็นโรงเรียนเก่าโรงเรียนแก่ โรงเรียนแต่ปู้แต่ปู้ มาต่อเติมอาคารให้นักเรียนด้วยกันพี่น้อง บุญใหญ่ ฝากกดไลค์กดแชร์บอกต่อๆ กันด้วยนะ ต่อเติมอาคารครบรอบ 75 ปี โรงเรียนอนุบาลเลย สาธุ ผู้ใดมาเฮ็ดบุญนำผู้ข้าก็ให้เจริญสุผู้สุคนเด้อ นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมกุมเงินกุมคำดังบัวบัว กินอย่าให้บก จกอย่าให้หลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นหวัง ร่ำๆ รวยๆ กันฟันฟ้านาเด้อ แข็งแรงแข็งแรงพร้อม ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานพร้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายฝนให้เจ้าฝนมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้มนคือตอง อย่าได้หมองคือเทา อย่าได้เก่าเสียสี ให้วรรณังดีใส่สีใส่ซอง พละกำลังปองไผ่ตอง อย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือน อายุยืนฮอดร้อยจนสิ้นศาสนา สุผู้สุคน สุตนสุท่านเทอญ สาธุ